면역력을 떨어뜨리는 성격 5가지. 1. 언제 어디서든 성실한 성격. 성실한 건 장점이죠. 하지만 과한 성실함은 스트레스 호르몬을 만성적으로 높여 면역을 떨어뜨립니다. 쉬어도 죄책감 든다면 주의해야 합니다. 2. 어떤 상황에도 협조적인 성격. 싫어요라는 말이 어려운 사람들. 늘 남에게 맞추다 보면 감정 억압, 스트레스 증가, 면역 저하로 이어집니다. 가끔은 거절도 건강입니다. 3. 화가 많은 성격. 자주 화를 내면 교감신경이 과도하게 활성화돼 심장혈관에 부담을 주고 면역세포 기능도 감소합니다. 분노는 면역력 최대의 적입니다. 4. 무기력한 성격. 무기력은 신진대사를 느리게 하고 면역세포 활동을 떨어뜨립니다. 작게라도 움직이면 회복이 빨라집니다. 5. 혼자 있기를 좋아하는 성격. 혼자만의 시간이 필요하지만 지나치게 고립되면 사회적 상호작용 부족, 스트레스 증가, 면역력 저하로 연결됩니다. 가벼운 대화라도 규칙적으로 하는 게 도움됩니다. 면역력에 도움이 되는 성격은 순간적으로 화를 내지만 금방 풀리는 성격입니다. 감정을 쌓아두지 않기 때문에 교감신경과 부교감신경 균형이 빨리 돌아와 몸이 안정됩니다. 면역력에 도움되는 재료가 모두 들어간 청열 생강차를 한 잔 마시면서 면역력에 도움되는 성격으로 바꿔보세요.